స్పెషాలిటీ హాస్పిటల్స్. డాక్టర్ హారిక భీమా, కాన్పులు మరియు గర్భకోశ వ్యాధుల శస్త్రచికిత్స నిపుణురాలు. మా ప్రత్యేకతలు: సంతానం కొరకు అత్యాధునిక పద్ధతి ద్వారా ప్రత్యేక చికిత్స, నొప్పి లేకుండా సులభమైన సాధారణ కాన్పులు, సురక్షిత పద్ధతిలో సిజేరియన్ ఆపరేషన్లు, అతి తక్కువ ఖర్చుతో అన్ని రకాల లాప్రోస్కోపిక్ ఆపరేషన్లు, హై రిస్క్ ప్రెగ్నెన్సీ కేసులు 24 గంటలు చూడబడును. డాక్టర్ పి హరికృష్ణ, జనరల్ ఫిజిషియన్ మరియు షుగర్ వ్యాధి వైద్య నిపుణులు గారి వైద్య సేవలు అన్ని వేళలా అందుబాటులో. ఎన్ఎల్ స్పెషాలిటీ హాస్పిటల్స్, పివిఆర్ కళ్యాణ మండపం ఎదురుగా, అన్నమయ్య సర్కిల్ దగ్గర, మాగుంట లేఅవుట్, నెల్లూరు. వెల్కమ్ టు సిఎండి న్యూస్. నా పేరు దివ్య. నేటి వార్తా విశేషాలు. కోవూరు నియోజకవర్గంలో అడుగుపెట్టబోతున్న యువగలం పాదయాత్రని జయప్రదం చేయాలని తెలుగుదేశం పార్టీ కోవూరు నియోజకవర్గ ఇన్ఛార్జ్ పోలంరెడ్డి దినేష్ రెడ్డి అన్నారు. కోవూరు నియోజకవర్గంలో అడుగుపెట్టబోతున్న యువగళం పాదయాత్రని జయప్రదం చేయాలని తెలుగుదేశం పార్టీ కోవూరు నియోజకవర్గ ఇన్ఛార్జి పోలంరెడ్డి దినేష్ రెడ్డి అన్నారు. కొడవలూరు మండలం నార్త్ రాజుపాలెం పిఎస్ఆర్ కళ్యాణ మండపంలో మీడియా సమావేశం నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ నియోజకవర్గంలో జరిగే యువగళం పాదయాత్ర వివరాలను వెల్లడించారు. అధికారం చేపట్టి 4 ఏళ్ల 2 నెలలు అవుతుంది. ఈ రోజున పరిస్థితులు ప్రతి ఒక్కరూ ఆలోచిస్తున్నారు. ఆ రోజున ఒక్క అవకాశం అని చెప్పి ప్రజల ముందుకు వచ్చి మాయ మాటలు చెప్పి ఒక్క అవకాశం కల్పించండి, ఈ రాష్ట్రాన్ని స్వర్గమయం చేస్తానన్న జగన్మోహన్ రెడ్డి గారు ఇవాళ అన్ని వర్గాల ప్రజల్ని దగా చేస్తూ ఇవాళ ప్రతి ఒక్కరికి న్యాయం కానీ చట్టం కానీ ఏదైతే వ్యవస్థల్ని అన్నింటినీ బలోపేతం చేయాల్సిన ప్రభుత్వం ఇవాళ బలహీనం చేస్తూ ఇవాళ కేవలం న్యాయం చట్టం వ్యవస్థలు కేవలం వైఎస్ఆర్సీపీ పార్టీకి మాత్రమే అనుసరిస్తూ వెళ్తున్న వైనం ఇవాళ మనం చూస్తున్నాం. వీటన్నిటినీ ప్రజలు పడుతున్న సమస్యలన్నీ కూడా గమనించిన నారా లోకేష్ గారు ఈ ఏదైతే సాహసోపేతమైన ఈ పాదయాత్రను చేపట్టారో ఈ పాదయాత్ర యువగలం పాదయాత్ర కుప్పంలో 27వ తేదీ జనవరి మొదలై ఎక్కడో బలంగా ఉన్న ప్రదేశం నుంచి కాకుండా ఎక్కడైతే వైఎస్ఆర్సీపీ మేము బలంగా ఉన్నామనే రాయలసీమ నుంచి మొదలుపెట్టి రాయలసీమలో అడుగడుగున బ్రహ్మరథం పట్టారు నారా లోకేష్ గారి పాదయాత్రకి. సంఘీభావంగా యువత, మహిళలు, అలానే ఎవరైతే దళిత గిరిజనులు, క్రిస్టియన్ మైనారిటీలు, అలానే బీసీలు ప్రతి ఒక్కరు కూడా ఈ ఏదైతే నారా లోకేష్ గారి పాదయాత్రకి సంఘీభావం తెలియజేస్తూ 1600 కిలోమీటర్లు రాయలసీమలో పూర్తి చేసుకొని అలానే నెల్లూరు జిల్లాకు వచ్చి కూడా ఇప్పుడు 200 పైచిలుకు కిలోమీటర్లు ఈ మన నెల్లూరు జిల్లాలో కూడా నడవడం జరిగింది. నెల్లూరు జిల్లాలో కూడా అపూర్వ స్వాగతం పలికారు. నెల్లూరు జిల్లా వైఎస్ఆర్సీపీకి కంచుకోట. కేవలం ఎందుకంటే అది వాళ్ళు చెప్పుకుంటున్న పరిస్థితి. ఎందుకంటే మేము 10కి 10 ఉమ్మడి నెల్లూరు జిల్లా ఏదైతే ఉందో దాంట్లో 10కి 10 స్థానాలు మేము గెలిచాము. ఇక్కడ వైఎస్ఆర్సీపీ కంచుకోట అని చెప్పుకుంటున్న ఏదైతే వైఎస్ఆర్సీపీ పార్టీ ఉందో ఆ పార్టీని కుదేలు పంపిస్తూ ఇవాళ నారా లోకేష్ గారు ఎక్కడికి వెళ్ళినా కూడా అక్కడ అశేష ప్రజాస్పందన, మహిళలు, యువత ఇవాళ పెద్ద ఎత్తున ఆయన పాదయాత్రలో ఆయన పార్టిసిపేట్ చేస్తూ ఆయనని వెల్కమ్ చెప్పే విధానం చూస్తుంటే ఇవాళ వైఎస్ఆర్సీపీ పార్టీకి ముచ్చెమటలు పడుతున్నాయి. ఇక్కడి నుంచి ప్రాతినిధ్యం వహిస్తున్నారు వాళ్ళందరూ బయటకు వచ్చి ఆ పాదయాత్ర గురించి అసత్య ప్రచారాలు చేసే వైనం కూడా మనం చూస్తున్నాము. ఇవాళ ఆయన దాదాపు 1890 కిలోమీటర్లు పూర్తి చేసుకొని 1875 కిలోమీటర్లు పూర్తి చేసుకొని ఆయన నెల్లూరు రూరల్లోకి ఎంటర్ అయ్యి నెల్లూరు రూరల్లో కూడా పాదయాత్ర కొనసాగిస్తున్నారు. ఆయన నెల్లూరు రూరల్ నుంచి నెల్లూరు సిటీ కంప్లీట్ చేసుకొని 4వ తేదీ సాయంత్రము కోవూరు నియోజకవర్గంకి రావడం జరుగుతుంది. ఆ తర్వాత 5, 6, 7 ఆయన కోవూరు నియోజకవర్గ పర్యటన ఉంటుంది. ఆయన పాదయాత్ర జరుగుతుంది. 5వ తేదీ ఏదైతే కోవూరు మన సాల్చింతలు ఉంటుందో సాల్చింతల నుంచి ఆంజనేయ స్వామి టెంపుల్, అక్కడి నుంచి గుమ్మల దిబ్బ, పాటూరు పైనుంచి మన దామరమడికి వెళ్ళి ఆ తర్వాత అక్కడ చెల్లేపాలెంలో ఆయన హాల్ట్ అవుతారు. తర్వాత మరుసటి రోజు చెల్లేపాలెం పైనుంచి వెళ్ళి అక్కడ బుచ్చిరెడ్డిపాలెంలో భారీ బహిరంగ సభ ఏర్పాటు చేయడం జరిగింది. ఆ భారీ బహిరంగ సభ తర్వాత అక్కడి నుంచి పాదయాత్ర మొదలై బహిరంగ సభ అయిన తర్వాత అక్కడి నుంచి పాదయాత్ర మొదలై ఏదైతే మన ఇసుకపాలెం పంచాయతీ అక్కడి నుంచి పైన మన ఎల్లైపాలెం మీద రాజుపాలెంకి రావడం జరుగుతుంది. రాజుపాలెంలో రాత్రి బస చేసి ఇక్కడి నుంచి తలమంది మీదగా పైడేరు మీద కావలికి అప్పచేయడం జరుగుతుంది. ఇది 3 రోజుల ఐటినరీ, నారా లోకేష్ గారి ఐటినరీ. ఏదైతే ఈ పాదయాత్ర ఉంటుందో ఈ పాదయాత్ర ఎక్కడెక్కడ జరుగుతుందో
ప్రజలందరికీ నేను ఒకటే కోరుకుంటున్నాను, ఈ పాదయాత్రలో మీకున్న సమస్యలన్నీ నారా లోకేష్ గారి దృష్టికి తీసుకెళ్లొచ్చు. మీకున్న సమస్యలు, మీరు ఈ ప్రభుత్వం పైన పడుతున్న మీ బాధలన్నీ కూడా నారా లోకేష్ గారికి తెలియజేయచ్చు. ఈ పాదయాత్రలో మీరందరూ కూడా భాగస్వామ్యం అవ్వండి. అలానే ఏదైతే 6వ తేదీన బుచ్చిరెడ్డిపాలెం టౌన్లో జరుగుతున్న మెయిన్ సెంటర్లో జరుగుతున్న ఈ బహిరంగ సభ ఏదైతే ఉందో, బహిరంగ సభలో మీరందరూ కూడా పెద్ద ఎత్తున ఆ బహిరంగ సభలో పార్టిసిపేట్ చేసి ఆ బహిరంగ సభను కూడా విజయవంతం చేయాలని చెప్పి ప్రజల్ని కోరుకుంటున్నాను. అలానే అక్కడి నుంచి కొడవలూరులోకి రావడం జరుగుతుంది, కొడవలూరు మండలంలోకి. ఇక్కడ కూడా ప్రజలందరూ కూడా ఈ పాదయాత్రలో ఆయనకి మద్దతు తెలియజేస్తూ ఆయన యాత్రని కోవూరు నియోజకవర్గ ప్రజలు విజయవంతం చేయాలని చెప్పి నేను ప్రతి ఒక్కరిని కోరుకుంటూ సెలవు తీసుకుంటున్నాను. ఎన్ఎల్ స్పెషాలిటీ హాస్పిటల్స్ ఆర్థోపెడిక్ విభాగం నందు అపార అనుభవం గల వైద్యులు డాక్టర్ డి మహేంద్రనాథ్ రెడ్డి గారు మరియు డాక్టర్ వై సందేశ్ రెడ్డి గారుల ఆధ్వర్యంలో యాక్సిడెంట్ కేసులు, ఎమర్జెన్సీ మరియు ఆర్థో కేసులు 24 గంటలు చూడబడును. కీళ్లవాతము, మెడ మరియు నడుము నొప్పులకు ప్రత్యేక చికిత్స, మోకాళ్లు, తుంటి మార్పిడి, క్లిష్టమైన ఫ్రాక్చర్ కేసులు, కీ హోల్ ఆపరేషన్లు చేయబడును. ఎన్ఎల్ స్పెషాలిటీ హాస్పిటల్స్ PVR కళ్యాణ మండపం ఎదురుగా అన్నమయ్య సర్కిల్ దగ్గర, మాగుంట లేఅవుట్, నెల్లూరు.